พี่น้อง โอ้ย มื้อนี้ผู้ข้ามาอวยพรวันเกิดพระเอกคนใหม่ บาสธวัช หมอลำใจเกินร้อยก่อน หวังตั้งแต่เข้ามาอยู่หมอลำใจเกินร้อยใหม่ๆ พี่น้องเอ๋ย มาอวยพรบักหล้าคำแพงก่อน ในฐานะเป็นสมาชิกคนใหม่ พร้อมให้โชคดีมีชัย เกิดวันที่ 8 เดือน 8 พี่น้องเอ๋ย ตอนแต่กี้เป็นฉายานี่ ดาวหลายผู้มีมาด บาสธวัชแห่งรัตนศิลป์อินตาไทยราษฎร์ บัดนี้ลาลงจากรัตนศิลป์ เพิ่งมาอยู่กับหมอลำใจเกินร้อย ฤดูกาลนี้เป็นฤดูกาลแรกพี่น้องเอ๋ย บาสธวัช หมอลำใจเกินร้อย ก็ไม่รู้ว่าจะได้รับบทบาทอะไร จะได้เป็นตัวร้ายเหมือนเดิมไหม หรือว่าจะได้เป็นตัวเอก หรือจะได้เป็นตัวเสริมอะไร ก็รอดูอีกครั้ง แต่ว่าเป็นศิลปินที่มีผลงานสุดยอดอีกหนึ่งคนพี่น้อง เสียงดี บัดนี้นี่กะหน้าตากะดีนำเด้ บ่แม่นธรรมดาของข้อยเด้ วันที่ 8 เดือน 8 วันเกิด แฮปปี้เบิร์ธเดย์เด้อ คำแพงอีพ่อเอ๋ย เงินคำแก้วให้ไหลมาคือน้ำแจ่ง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงก์แลงเช้าจนเมื่อยมือเด้อ คำแพงอีพ่อข้อยเอ๋ย เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน สนุกกอบสนุกโกย คิดฮอดเงินให้ไหลมาเทมา คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า เต็มกระเป๋าอึ้งตึงอึ้งตึง ปันพ่อใหญ่อึ่งจัก 200-300 พอได้ซื้อก้อยมาคุยกินแน่นะ พระเอกคนใหม่ของหมอลำใจเกินร้อย เป็นหมอลำกตัญญู ยอดกตัญญูอีกหนึ่งคนนะ ข้อยเคยเห็นคลิปที่ลาวออกรถใหม่ๆ พี่น้องเอ๋ย โอ้ย คลิปนั้นจนข้อยได้ไห้นำพี่น้อง ลาวออกรถแล้ว ลาวก็เอายายมานั่งข้างๆ รูปยาย บ่แม่นเป็นโตคนเด้ เอารูปยายมานั่งข้างๆ แล้วลาวก็เว้า ลาวเว้าตอนแรก บ่ว่าลาวสิไห้ ลาวเว้าไปลาวก็ไห้ไปจนข้อยสิกั้นใจนำ ลาวบอกว่าลาวอยากให้ยายได้นั่งรถกับลาว ว่าซั่นว่านั่นน่ะ ตอนแต่กี้นั่นบ่มีรถ ตอนยายป่วยยายไปโรงพยาบาลก็ลำบากลำบาก ว่าซั่นว่าน่ะ ตอนนี้อยากให้ยายอยู่เทิงฟ้า ฮู้ว่ายายบาสมีรถแล้ว อยากให้ยายมานั่งนำ ว่าซั่น อุ้ย เทิงเว้าเทิงไห้ พี่น้องเอ๋ย หมอลำยอดกตัญญูอีกหนึ่งคน ให้ฮุ่งเฮืองเหลียงเหลี่ยม แฮปปี้เบิร์ธเดย์ทูยูเด้อ บาสธวัช คำแพงอีพ่อ ก่อนแก้วแขวหมูตันพันหมูดอน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ